여자 연예인 싸움 순위 탑5 5위 이시영. 오랜 기간 복싱을 배운 이시영은 아마추어 복싱 선수로도 활동했었습니다. 아마추어 여자 복싱 선수들 사이에서도 핵 주먹으로 불렸다고 합니다. 4위 랄랄. 밤에 지나가는데 저런 얼굴로 쳐다본다면 소름이 돋을 것 같네요. 싸움이란 게 꼭 육체적 싸움이 아닌 내공 싸움도 중요하기에 내공으로만 보면 1등일 것 같습니다. 3위 이영자. 여자 강호동이라고 불릴 만큼 괴력을 소유한 개그우먼 이영자입니다. 키가 170cm인 성인 남자는 그냥 들어올린다고 합니다. 예능에서 남자와 팔씨름을 하여 호각을 나타냈다고 합니다. 2위 김민경. 여자 강호동이라는 별명을 가진 못하는 운동이 없는 개그우먼 김민경입니다. 운동통에서 보여준 한 손으로 책상 들고 옮기는 괴력의 여성입니다. 1위 풍자. 남자 연예인까지 합쳐도 탑10에는 들 수 있습니다. 외모 피지컬 모든 게 압승입니다. 구독하시고 더 재밌는 영상 바로 받아보세요.